못 자겠어. 최악이야. 기상무신 하려면 몇 분 남았습니까? 빨리 좀 하자 그러지. 추워 죽겠는데. 어? 예. 응. 일어나세요. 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 텐트가 다 얼었어요. 죽어요. 일어나세요. 일어나세요. 김종민 씨. 김종민 씨 깨워드릴까요? 깨워드릴까요? 김종민 씨. 일어나세요. 기상미션. 일어나세요. 기상미션. 얘들아. 얘들아. 너 나와야 돼. 더 자면 죽어. 일어나. 얘들아 빨리 일어나. 일어났니? 내일어. 이놈. 야 인기척 살았니? 셋 중에 한 명만 움직여요. 얘들아 빨리 와. 안 나오면 형이 올라가서 뛴다 여기. 오케이 생존 확인. 일어났구나. 자 일어났구나. 일어났구나. 자 일어났구나. 우리의 젊은 피 나인오나인. 와. 야, 괜찮아? 이리 와. 감사합니다. 다시는 여기서 안 살 거야. 진짜? 잘 잤어 이거야? 형 저는 못 잤어요. 계속. 왜 못 자? 바람 들어와? 엄청 들어와요. 기척이다 보니까. 아침에 오지? 그럼 안 되는 건 없어. 어렵게 되는 거지. 와, 거의 한숨을 못 잤어. 뭐? 야, 네가 코 고는 거 처음 봤어. 진짜요? 나 못 잤는데? 아니야, 너 코 고는 거 처음 봤고, 와, 동굴 안에서도 서라운드가 올라오대? 맞아, 들렸어. 야, 너 1시간마다 깬다며. 어떻게 됐냐, 어제? 잠을 못 잤다니까요? 아예? 계속 깼어요. 이누는 난 방송 꼭 봤으면 좋겠어. 왜? 왜? 어쨌든 잘 지내보자. 고마워요. 잠을 못 잤다니까요? 계속 깼어요.
코 곤 거 이누입니다. 나 코 골았어? 나 코 안 골았어. 너 방송 꼭 봐. 형 진짜 꼭 봐. 야 허언증 있어. 잘 말했나 보네. 야, 내가 웬만하면 좀 그런데 얘 뒷모습 봐봐. 뒤로 살짝 돌아봐봐. 너, 아유, 너. 뭐가? 야 쟤네 옷은 흙이 묻어 있고 우리 옷은 얼음이 있구나. 녹인다고 녹였는데 안 됐네. 아니, 너무 추웠어. 아니, 와. 여기가 겉에가 얼어서. 아니 진짜 추웠어. 그러니까 너네보다 따뜻하게 잤다는 생각은 버려라. 인간적으로. 진짜로. 야 진짜 너무 춥다. 오늘은 진짜 와 말하기가 입이 얼고 바로 지금 기상미션만 하면 따뜻한 집으로 돌아갈 수 있어요. 우리 뭐예요? 아침 미션 있어요? 네, 혹한기 실전훈련 드디어 최종 관문만 남아 있습니다. 이 관문을 통과해야만 진정한 혹한기 전사로 거듭났다고 할 수 있는데요. 마지막 훈련은 바로 혹한기의 꽃 행군입니다. 꽃이 몇 개 피는 거야 도대체? 아니 이 날씨에 꽃이 만개인데 만개했어. 많아. 꽃도 죽어 이 날씨에 꽃이 몇 번 펴? 야. 혹한기에 행군을 한다고? 행군 미션은 간단한데요. 어젯밤 여러분이 주무셨던 잠자리 있죠. 그 잠자리에 있던 침낭 그리고 깔려있던 뭐 방수포, 텐트까지 철수해서 제한 시간 20분 안에 강 밖으로 나가시면 됩니다. 제한 시간 안에 멤버 전원이 강 건너편에 도착하면 따뜻한 실내에서 따끈한 아침 식사를 드리겠습니다. 실패하면요. 실패하면 다시 강을 건너 들어와서 모든 스텝이 철수하는 것을 도와준 뒤에 제일 마지막에 퇴소하도록 하겠습니다. 아니 이번 혹한기가 우리가 역대급으로 센 게 많았잖아. 한 회차에 다 넣으면 안 돼. 이거 2회차입니다. 다음 오프닝에 술이 보냈나요? 무서운 사람. 오케이 해보자고. 일단은 Go, let's go. 파이팅 으쌰으쌰 해보자. 하나하나씩 해가면 되죠. 뭐 인호 왔으니까 오늘 더 들고 다녀야 되잖아요. 오늘 더 들고 다녀야 되잖아요. 잠깐만요. 잠시만요. 이거 좀 정비만 해놓을게요. 정비만. 준비. 가자, 따뜻한 밥 먹자. 자. 헐.